조성식 TV 채널을 방문해 주신 시청자 여러분, 반갑습니다. 그리고 사랑합니다. 오늘은 박일만 시인의 시 토막돌담을 소개합니다. 사라져가는 돌담에 얽힌 추억을 찾아 그 시향 속으로 함께 떠나보시죠. 토막 돌담 박일만. 사람들이 떠나자 돌담도 사라졌다. 바람이 드나들며 집 안팎의 소식을 제일 먼저 전하던 돌담. 다람쥐가 식솔들 식량을 숨겨주던 돌담. 어두운 밤에도 길잡이가 되어주던 돌담이 토막만 남기고 무너져 갔다. 돌담 밑을 놀이터 삼아 땅 따먹기 하며 그늘에서 우리는 잘도 자랐다. 민들레도 몇 폭이 끌어안아주던 돌담. 잘못 뿌리 내린 패랭이 꽃도 품어서 키웠던 돌담. 층층이 몸을 포개고 오순도순 옛 이야기도 들려주던 돌담. 오랜 세월을 버티다가 끝내는 몸 허물고 어디론가 사라져 갔다. 온 동네를 헤집고 놀다 사고를 치고 혼쭐 날까 집으로 들지 못하던 때에도 어둠을 배경 삼아 동그라미를 그리며 함께 놀아주던 돌담. 반듯하진 않으나 품이 넓어 기대기 좋았다. 모두 떠나고 토막만 남은 돌담이 더 이상 무너지지 않으려고 담쟁이 덩굴과 동맹을 맺고 있다.